আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারর পক্ষ থাকি আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আজকে আপনারারে দেখাইমু আমরার হাসান কবুতর ফার্মর মর্নিংও কিতা কার্যক্রম করা অয়। তো এভরিডে মর্নিং বিশেষ করি আমরার ফার্মরে নিচরে ঝাড়ু দেওয়া অয় এভরিডে মর্নিং। তো দেখতা পাররা আপনারা যে সুমন মিয়া লাগছইন ঝাড়ু দেওয়াত, তাইন সম্পূর্ণ রুম ঝাড়ু দিবা। রুম ঝাড়ু দেওয়ার পরে তাইন একটু চেক আপ করইন সকলটা, যেমন বক্সর সকলটা এন্ডা উন্ডা ফারলো নি বা পিঞ্জিরার মাঝে কোনোখানে এন্ডা উন্ডা ফারলো নি, ওগুলা চেক আপ করা অয়। চেক আপ করার পরে আস্তে আস্তে খানি দেওয়া অয়। তো ইটা অইলো গিয়া টাইম ধরি রাখউক্কা প্রায় 7:30, 8টা তনে 9টার ভিতরে আমরা খানি দেওয়া অই যায়, কমপ্লিট শেষ অই যায় খানি, পানি হকলতা। 7:30টার উপরে তারা ক্লিনও লাগি যায়, ক্লিন করিয়া বাদে খানি উনি দেওয়া অয়। আলহামদুলিল্লাহ, দেখতা পাররা আপনারা যে সুমন মিয়া ক্লিন কররা, ঝাড়ু মাররা তাইন। আর কবুতর এক সাইড তনে আর সাইডে যাইর। আমরা বিশেষ করি সাদা যেটা দেখরা আমরার ইখানে সামনে দি, ইটা অইলো সাদা কিং, বড় যেটা দেখরা মুরগির লাখান, কিংগুলা এগুলা মুরগির লাখান থাকে। খুব সুন্দর লাগে কিং, আমি খুব ভালা পাই। তো কিং ভালা পাই, গতিকে আমি কয়েকটা কিং লইছি। অউ যে একটা দেখতারা সবজি কালার, এটা অইলো কিং। কিংগুলা খুব ভালা লাগে আমার দেখতে। মাল্টিজ আছে, কেন কিং আছে, বিউটি আছে। কিং যেগুলা, এগুলা অনেক দাম আছে, যেমন বড় সাইজর দাম 6 তনে 8 হাজার আছে, কোনো কোনোটা তো 10 হাজারও। মাল্টিজ প্রায় 7 হাজার টেকা দিয়ে লইছি। আর সবজি কালার যে কিং দেখরা, এগুলা আমরা বাইচ্চা লইছিলাম, এখন তো বড় অই গেছে, এখন তো প্রায় 10-12 হাজার অইবো। আর লক্কা, আলহামদুলিল্লাহ, লক্কা এখন আমরা নয়া আনছি, সুন্দর লক্কা। লক্কাটা ইনশাল্লাহ আমরা নেক্সট একটা ভিডিওর মধ্যে দেখাইমু। লক্কা, কিং, মাল্টিজ এগুলার একটু আলাদা আলাদা করি আমরা দেখাইবার চেষ্টা করমু। কাইল পরশু লাগাত একটা ভিডিও করমু আমরা, খুব সুন্দর করি করার চেষ্টা করমু। তো এই মুহূর্তে দেখতা পাররা সুমন মিয়া ক্লিন করি একবারে তলুর সম্পূর্ণ ঝাড়ু দিয়া আনরা। কোনোখানো যদি বিট একটু লাগিয়া থাকে, তাহলে ইটারে তাইন খন্তি দি করিয়া সুন্দর করি নিরা। এভাবে আমাদের continue everyday clean করা হয়, এভরিডে ক্লিন করা হয়, ক্লিন করিয়া খানি দেওয়া হয়। তো ক্লিন যত রাখবা কবুতর ফার্ম, তত কবুতর ভালা থাকবো, সুস্থ থাকবো। পর্দাগুলা তুলিয়া রাখা হয় কন্টিনিউ, ফের থাইরিয়ার উপর ভিতর এগুলা সপ্তাহে একদিন দুই দিন ক্লিন করা হয়। তো কবুতর অনেক বক্স বানাইছি, কারণ দেখতা পাররা আপনারা যে প্রায় 100-র মতো বক্স বানাইছি, কিন্তু কবুতর কিতা করে জানইন নি? অউ বক্সর উপরে গিয়া ডিম পাড়ি লিবো, অউ মাটির মাঝে ডিম পাড়িয়া বই থাকে, নিচে ডিম পাড়িয়া বই থাকে, কিতার পিঞ্জিরার তলে দি হামাইয়া। ও তারা সিফাই সাফাই বেশি ভালা পায় ডিম পাড়তে, সিফাই সাফাই ডিম পাড়ে। আর আমরা দেখো কত সুন্দর সুন্দর বক্স বানাইয়া দিই তারারে, তারা ইটার ডিম পাড়তে চায় না। এগুলো একটা আলাদা আর কি। তো যাই হোক, ইনশাল্লাহ, যা হোক, বর্তমানে খুব সুন্দর আছে, ভালা আছে। আর নেক্সট ইনশাল্লাহ অন্য ভিডিওতে আমরা দেখাইতে থাকমু কন্টিনিউ কিতা অয় না অয়। এন্ডে দি আমরা দেখাইমু আমরা কবুতরর বাইচ্চা কিছু কতটা আছে নতুন, এন্ডে দি সম্পূর্ণ বাইচ্চা দেখাইমু। আপনারা দেখতে থাকউক্কা ইনশাল্লাহ। সন্ধ্যার ঝাড়ু শেষ অইলে আমরা বাইচ্চাগুলা দেখাইমু। দেখতে থাকউক্কা আপনারা। আর like, comment, share করতে কৃপণি করবা না। লাইক করতে একটা লাইক দিতে, এর মধ্যে কৃপণি দরকার কিতা? লাইক একটা দিলে তো অসুবিধা নাই। আপনার কিছু কমতো নায়, টেকাও লাগের না, পয়সাও লাগের না, বুঝছইন নি? আর যেমন যে কমেন্ট করি আপনারা তো আপনারা যে কোনো জিনিস জানাইতা পারইন আমরারে। হয়তো আমরা ইটা যেলা ভিডিওটা করছি, আপনারা আর কিছু দেখতা চাইন ফার্মর মাঝে, অথবা ভিডিওটা সুন্দর অইছে কি না, একটু কমেন্ট করবা, তখন কি আমরা একটু উৎসাহিত অইমু কাজ করতে, একটু ভালা লাগবো। সাবস্ক্রাইব করিয়া রাখলে কিতা অইবো জানইন, নেক্সট ভিডিওটা আপনে পাইতে ইজি অইযিবো। আর যেমন সাবস্ক্রাইব করিয়া যদি আপনে অ্যালার্ম বাটনটা টিপা মারিয়া রাখি দেইন অল দিয়া, তাহলে আপনার কাছে daily daily continue video যাইবো, আপনে লগালগ দেখতা বা এনজয় করলা। আর ইনশাল্লাহ, এই মুহূর্তে আমি আপনার কাছে বিদায় লইয়ার, আর দেখা অইবো ইনশাআল্লাহ নেক্সট ভিডিও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এনজয় করুকা। আলহামদুলিল্লাহ, আমরা এই মুহূর্তে আপনারারে আমরার কবুতরর যে নতুন বাচ্চাগুলা, ওগুলা দেখাইয়ার। তো জানইন, অনেকে জানইন আমরার যে প্রায় 3.5 মাস অইছে কবুতর ফার্মত। তো পয়লা আমরা যে সময় কিনিয়া আনছি কবুতরগুলা, তো অনেক বাটপার অকলে লাগাল পাই দিছলা। রানিং কবুতর কইয়া তারা আমারে বাচ্চা কবুতর অকলটি দিয়া দিলাইছে। তো আপনার নয়া থাকনায় চিনতেও একটু অসুবিধা অইছে। এরপরেও ইনশাল্লাহ আল্লায় দিলে প্রায় 3 মাস, 3.5 মাস অই গেছে এখন তো, কবুতরগুলা বড় অইছে, বড় অইয়া এখন ডিম বাচ্চা করা শুরু করছে। তো আলহামদুলিল্লাহ এখন তো অনেক বাচ্চা, এখানেও প্রায় 12-13টা বাচ্চা আছে। আরও ছোটো ছোটো কয়েক জোড়া আছে, এগুলা এখানে আনা অইছে না। এগুলারে রইদো দেওয়া অইছিল একটু সময়, রইদো রাখা অইলো, বাতাস খাইলো, আর বারাটা চিনতো তারা, জানার লাগি তারা এগুলার বারা রাখা অইছে। ইনশাল্লাহ আপনারা দেখতা পাররা যে বাচ্চা এখানো অনেক জাতর বাচ্চা আছে, এখানো খালি এক জাত বাচ্চা নায়, গুল্লা আছে, চিলা আছে, কিতা আছে, আপনার কাগজি আছে, এরপরে গিরিবাজ আছে, কয়েক জাতর আছে বাচ্চা। একদিন ইনশাল্লাহ বাচ্চা লইয়া সম্পূর্ণ ভিডিও আপনারে দেখাইমু। আসসালাম।